교체하지 마세요. 방충망을 교체했는데도 벌레가 많이 들어온다고 미세 방충망으로 교체해달라고 하셨어요. 그런데 방충망이 문제가 아니었어요. 문제점이 보이시나요? 창문의 앞뒤가 바뀐 채 설치되어 벌레가 들어올 수밖에 없는 상황이었어요. 고객님께 솔직하게 미세방충망으로 교체해도 의미가 없다고 말씀드렸어요. 놀라운 건 지금까지 여러 번 방충망을 교체했지만 창호가 문제라는 이야기는 한 번도 들어본 적이 없으셨대요. 바른 생활에서는 어떻게 해결했을까요? 2탄에서 공개됩니다. 커밍순.